비켜라 썩 비키지 못할까. 억수같이 쏟아지는 빗줄기를 뚫고 터져나온 고함 소리는 마치 상처 입은 짐승의 포효와도 같았으니 장터의 왁자지껄한 소음조차 일순간 잠재울 만큼 처절하고도 위급한 기색이 역력하였다. 잿빛 하늘에 구멍이라도 뚫린 듯 퍼붓는 장대비 사이로 진흙탕이 되어버린 장터 바닥을 쿵쿵 울리며 달려오는 것은 산채만 한 덩치를 가진 여인 덕이었는데 그녀의 등에는 피고름이 낭자하여 털 색깔조차 분간하기 힘든 송아지 한 마리가 넝마처럼 축 늘어진 채 엎여 있었다. 숨이 턱끝까지 차올라 거친 숨소리가 빗소리에 섞여 쇳소리처럼 들렸으나 흙탕물이 얼굴을 때리고 진득한 진흙이 발목을 잡아채는 와중에도 덕이의 두 눈에는 오직 이 죽어가는 생명을 살려야 한다는 광기 어린 일념만이 이글거리고 있을 뿐이었다. 사람들은 갑작스러운 소란에 놀라 귀를 비키면서도 덕이의 기이한 행색을 보자 이내 혀를 차거나 비릿한 조소를 흘리기 시작했다. 장터 어귀 주막 처마 밑에서 비를 피하던 왈패 하나가 킬킬거리며 소리쳤다. 어이구, 저게 곰인가 사람인가 했더니 백정 딸년 덕이 아니냐. 제 몸 하나 가누기도 힘든 주제에 다 죽어가는 송아지는 왜 짊어지고 간다냐. 오늘 저녁 국거리라도 하려는 게지. 그 말에 주변에 있던 사내들이 와르르 웃음을 터뜨리며 덕이에게 손가락질을 해댔지만 그녀는 그들의 모욕적인 언사가 귓가에 들리지도 않는다는 듯 이를 악물고 발걸음을 재촉할 뿐이었다. 덕이의 등 뒤로 축 늘어진 송아지의 입에서는 희멀건 거품이 흘러나와 그녀의 저고리를 적시고 있었고 빗물에 씻겨 내려가는 핏물이 그녀의 다리를 타고 붉게 흐르고 있었다. 덕이가 굳이 이 병든 짐승을 업고 뛰는 까닭은 조금 전 풀역간 뒷골목에서 목격한 참상 때문이었다. 마을의 부호최 참판대 카인들이 병들어 쓸모없게 된 송아지를 거적에 말아 오물 구덩이에 내다 버리고 있었던 것이다. 재수없게 태어날 때부터 비실비실하더니 괜히 쌀만 축내고 죽게 생겼네. 얼른 갖다 버려라. 하인들의 매정한 말과 함께 차가운 진흙탕 속에 내동댕이 쳐진 송아지는 어미를 찾을 기력조차 없이 그저 끔벅이는 눈으로 하늘만 바라보고 있었다. 그 눈망울 죽음이 코앞에 닥친 그 순간에도 원망보다는 슬픔이 가득 차 있는 그 검은 눈동자가 덕이의 가슴을 후벼 팠던 것이다. 마치 천대받고 멸시받으며 살아온 자신의 처지와 다를 바 없어 보였기에 덕이는 앞뒤 잴 것 없이 그 더러운 구덩이로 뛰어들어 송아지를 둘러엎고 뛰기 시작했던 것이다. 마침내 인적이 드문 마을 외곽 쓰러져가는 초가삼간 자신의 집에 도착한 덕이는 살인문을 박차고 들어가 젖은 멍석 위에 조심스레 송아지를 내려놓았다. 거구의 몸을 움직여 심리기를 달려온 탓에 그녀의 심장은 터질 듯 요동치고 있었고 땀과 빗물이 뒤섞여 온몸이 물에 빠진 생쥐꼴이었으나 그녀는 젖은 옷을 갈아입을 생각조차 하지 않고 부엌으로 달려가 아궁이에 불부터 지폈다. 조금만 참거라 아가. 내가 살려줄 것이다. 네 어미가 널 버렸어도 나는 너를 버리지 않는다. 덕이는 떨리는 손으로 마른 수건을 찾아 송아지의 젖은 몸을 닦아내기 시작했는데 거친 숨을 몰아쉬는 송아지의 몸은 이미 싸늘하게 식어가고 있었고 앙상한 갈비뼈만이 위태롭게 오르내리고 있었다. 송아지의 상태는 생각보다 훨씬 심각하였으니 엉덩이와 뒷다리 쪽에는 쇠파리가 파먹은 상처가 터져 악취가 진동하고 있었고 네 다리는 걷지 못하여 굳어버린 듯 뻣뻣하였다. 덕이는 눈물을 훔치며 부엌칼을 불에 달궈 상처 부위의 썩은 살을 도려내기 시작했다. 송아지는 고통에 겨운 듯 미약하게 몸을 떨었으나 소리조차 지르지 못했다. 미안하다, 미안하다. 아파도 참아야 산다. 덕이의 굵은 눈물 방울이 송아지의 상처 위로 뚝뚝 떨어졌다. 그녀는 자신의 헌치마폭을 북북 찢어 상처를 단단히 동여매었고 산에서 캐와 말려두었던 쑥을 지식여 환부에 붙이며 지극정성으로 간호하였다. 방 안 가득 피비린내와 쑥 향기가 묘하게 뒤섞여 감돌았다.
덕이라는 여인은 본디 백정의 딸로 태어나 어릴 적 부모를 여의고 천혜고아가 된 기구한 운명의 소유자였다. 타고난 덩치가 남달리 크고 살집이 두터워 마을 아이들에게는 돼지라 놀림받았고 어른들에게는 재수없는 백정년이라 손가락질 당하며 평생을 외톨이로 살아왔다. 누구 하나 그녀에게 따뜻한 눈길 한 번 주지 않았고 그녀 역시 세상의 마음을 닫고 오직 챗바느질과 허드렛 일로 근근히 입에 풀칠하며 살아오던 터였다. 그런 그녀에게 오물구덩이 속에 버려진 이 작은 생명은 마치 거울 속에 비친 자신의 또 다른 모습과도 같았으리라. 세상으로부터 버림받은 존재끼리 느끼는 처절한 연민. 그것이 덕이로 하여금 자신의 모든 것을 걸고 이 미물을 살려내게 만든 힘이었다. 밤이 깊어지자 비바람은 더욱 거세게 몰아쳤고 허름한 초가에 문풍지는 귀신, 울음소리 같은 소리를 내며 떨렸다. 아궁이에 불을 지폈음에도 불구하고 외풍이 심한 방안은 냉기가 감돌았고 송아지의 체온은 좀처럼 오를 기미를 보이지 않았다. 덕이는 끓여온 쌀미음을 숟가락으로 떠서 송아지의 입을 벌려 억지로 흘려 넣었으나 송아지는 삼킬 기력조차 없는지 미음을 그대로 주르륵 흘려 보낼 뿐이었다. 녀석의 눈꺼풀은 점점 무겁게 닫혀가고 있었고 심장 박동은 촛불처럼 위태롭게 꺼져가고 있었다. 덕이는 덜덜 떨리는 송아지의 몸을 쓰다듬으며 절망감에 휩싸였다. 안 된다 제발. 눈을 떠라. 이대로 가면 안 된다. 덕이는 결국 결단을 내린 듯 자신의 저고리와 치마를 훌러덩 벗어 던졌다. 그리고는 알몸이 되어 싸늘하게 식어가는 송아지의 몸을 자신의 거대한 몸으로 와라 끌어안았다. 사람의 체온만이 이꺼져가는 생명의 불씨를 되살릴 수 있는 유일한 방법이라 생각한 것이다. 덕이의 뜨거운 살결이 송아지의 차가운 가죽에 닿자 송아지가 움찔거렸다. 덕이는 송아지를 마치 갓난아기 품듯 품에 꼭 안고 이불을 머리끝까지 뒤집었었다. 내 살이 따뜻하니 내 기운을 가져가거라. 내 명주를 나누어서라도 너를 살릴 테니 제발 숨을 쉬거라. 덕이는 송아지의 귓가에 끊임없이 속삭이며 자신의 온기를 불어넣었다. 그녀의 몸에서 나는 땀 냄새와 송아지의 비릿한 냄새가 섞여 비좁은 이불 속을 채웠으나 그 순간 그곳은 세상 그 어느 곳보다 성스러운 생명의 요람이었다. 얼마나 시간이 흘렀을까. 밖에서 들리던 빗소리가 조금 잦아들 무렵 덕이의 품 안에서 미세한 움직임이 느껴졌다. 덕이의 가슴팍에 머리를 기대고 있던 송아지가 거칠고 까칠한 혀로 덕이의 가슴을 아주 약하게 핥기 시작한 것이다. 깜짝 놀란 덕이가 이불을 걷어내고 살펴보니 죽은 듯 감겨있던 송아지의 눈이 희미하게 남아 뜨여 있었다. 그 검은 눈동자가 덕이의 눈과 마주쳤을 때 덕이는 전율과도 같은 감동에 온몸을 떨었다. 그것은 단순한 짐승의 눈빛이 아니었다. 죽음의 문턱에서 자신을 건져 올려준 어미를 바라보는 생명에 대한 감사와 신뢰가 가득 담긴 영혼의 눈빛이었다. 덕이는 송아지의 목을 끌어안고 엉엉 울음을 터뜨렸다. 그동안 세상에서 받은 서름과 멸시 외로움이 그 눈물에 섞여 본물 터지듯 쏟아져 나왔다. 살았구나, 장하다. 정말 장하다. 덕이의 통곡 소리는 새벽 여명이 밝아오는 어스름한 방안을 가득 채웠다. 밤새 덕이의 체온을 받아 기적처럼 생기를 되찾은 송아지는 비록 일어나지는 못했지만 고개를 들어 덕이의 젖은 뺨을 연신 핥아주었다. 마치 울지 말라고 고맙다고 위로하는 듯했다. 그날 밤 천대받던 여인과 버림받은 짐승은 서로의 체온을 나누며 둘도 없는 혈육이 되었다. 이튿날 아침 비가 그치고 맑은 햇살이 초가에 찢어진 창호지 틈으로 비스듬히 들어올 때 마을 사람들은 믿을 수 없는 광경을 목격하게 되었다. 밤새 죽었을 것이라 여겼던 송아지가 비틀거리는 다리로 덕이의 부축을 받으며 마당으로 걸어 나오는 것이었다. 누런 털에는 윤기가 돌기 시작했고 눈빛에는 총기가 서려 있었다. 사람들은 수군거리며
그 기이한 광경을 훔쳐보았지만 덕이는 그들의 시선 따위는 아랑곳하지 않고 송아지를 향해 환하게 웃어 보였다. 이제 내 이름은 누렁이다. 천한 이름이지만 오래 살라는 뜻이니 나랑 천년만년 같이 살자꾸나. 덕이가 갓 끓인 따뜻한 쇠죽을 내밀자 누렁이는 허겁지겁 머리를 받고 먹기 시작했다. 그렇게 덕이와 누렁이의 기묘하고도 애틋한 동거가 시작되었다. 덕이는 자신이 굶을지언정 누렁이에게는 가장 좋은 풀을 베어다 먹였고 겨울에는 자신의 소미불을 뜯어 누렁이의 등을 덮어주었다. 동네 아이들이 돌을 던지며 놀려도 덕이는 누렁이가 다칠까봐 온몸으로 막아섰고 누렁이 또한 덕이가 장터에 나갈 때면 강아지처럼 졸졸 따라다니며 그녀 곁을 지켰다. 마을 사람들은 처음에는 미친 여자라며 손가락질했으나 날이 갈수록 늠름하고 건장한 황소로 변모해가는 누렁이의 모습을 보며 점차 경외감마저 느끼게 되었다. 그것은 단순한 사육이 아니라 서로의 영혼을 보듬어주는 숭고한 반려의 과정이었기 때문이다. 하지만 운명은 이 가련한 두 생명에게 평화로운 날들을 오래 허락하지 않았다. 누렁이가 송아지의 티를 완전히 벗고 뿌리 돋아나 듬직한 황소의 자태를 갖추게 되었을 무렵 마을에는 흉흉한 소문이 돌기 시작했다. 지난 장마 때 송아지를 내다 버리라 명했던 최참판이 덕이가 키운 소가 자신이 버린 그 송아지라는 사실을 알게 된 것이다. 탐욕스러운 최참판의 눈에 뼈만 남았던 송아지가 윤기 흐르는 황소가 되어 있는 모습은 배 아픈 일이자 놓쳐서는 안 될 재물로 보였으리라. 그는 음흉한 미소를 지으며 하인들을 불러 모았다. 내 집에서 나간 짐승이니 내 것이 아니더냐. 저 천한년이 감히 주인 허락도 없이 남의 재물을 가로챘으니 당장 가서 소를 찾아오너라. 폭풍우가 지나간 자리에 더 큰 먹구름이 몰려오고 있었다. 덕이와 누렁이 앞에 닥칠 시련은 이제 막 시작되었을 뿐이었다. 계절의 수레바퀴는 무심하게도 잘도 굴러가 어느덧 3번의 봄꽃이 피고 지고 3번의 흰눈이 세상을 덮었다가 녹아내렸다. 그 모진 세월의 풍파 속에서도 덕이의 지극정성 어린 보살핌과 따스한 사랑을 먹고 자란 누렁이는 이제 더 이상 비틀거리는 핏덩이 송아지가 아니었다. 놈은 마을에서 가장 건장하고 늠름한 황소가 되어 위용을 떨치고 있었으니 그 자태가 가히 압도적이라 할 만했다. 윤기가 자르르 흐르는 황금빛 털가죽은 햇빛을 받으면 마치 비단처럼 반짝였고 굵고 단단한 목덜미 근육은 꿈틀거리는 뱀처럼 역동적이었으며 하늘을 찌를 듯 솟아오른 뿔은 장수의 투구처럼 강인해 보였다. 누렁이가 한번 음매하고 울면 그 소리가 어찌나 우렁차고 깊은지 심리 밖에 개들이 꼬리를 내리고 숨을 정도였다. 마을 사람들은 혀를 내두르며 수군거렸다. 저게 정말 그 똥구덩이에서 주워온 송아지란 말인가? 덕이가 제사를 깎아 먹였다더니 소가 아니라 호랑이를 키워냈구먼. 사람들의 시선에는 경이로움과 더불어 저런 천한 백정의 딸에게 과분한 짐승이라는 시기심이 은근히 서려 있었다. 덕이와 누렁이가 밭을 가는 광경은 그야말로 한 폭의 그림과도 같았는데 보통의 소들은 주인이 고삐를 잡고 채찍질을 해대야 겨우 움직이는 법이건을 누렁이는 달랐다. 덕이가 쟁기를 잡고 이랴 가자 하고 나직이 속삭이기만 해도 누렁이는 주인의 마음을 이미 읽었다는 듯 묵묵히 그러나 힘차게 앞장서서 딱딱하게 굳은 땅을 갈아엎었다. 바위처럼 단단한 흙덩이도 누렁이가 끄는 쟁기 앞에서는 두부처럼 부드럽게 으깨어졌고 덕이의 이마에 맺힌 땀방울을 식혀주는 바람만이 두 존재 사이를 오갈 뿐이었다. 바딜이 힘에 부칠 때면 덕이는 누렁이의 널찍한 등판에 얼굴을 기대고 잠시 숨을 골랐고 그럴 때마다 누렁이는 일을 멈추고 고개를 돌려 거친 혀로 덕이의 땀 젖은 저고리를 핥아주며 위로를 건넸다. 짐승과 사람의 경계를 넘어선 영혼으로 맺어진 동반자라는 말이 무색하지 않을 정도였다. 그러나 호사다마라 하였던가 평온하던 이들의 일상에 검은 그림자가 드리우기 시작한 것은 그의 봄 극심한 가뭄이 들면서부터였다. 하늘은 야속하게도 비 한 방울 내려주지 않아
논밭은 거북이 등껍질처럼 갈라터졌고 마을 우물조차 말라붙어 사람들의 인심마저 흉흉해졌다. 모두가 굶주림에 허덕이며 초금 목피로 연명하는 와중에도 마을의 지주최 참판 많은 곳간에 쌀가마니를 그득히 쌓아두고 호의호식하고 있었다. 기름기가 흐르는 번들거리는 얼굴에 갓을 삐딱하게 쓴 최참판은 어느 날 가마를 타고 마을을 순시하다가 밭을 갈고 있는 덕이와 누렁이를 목격하게 되었다. 그의 뱀 같은 눈이 번뜩였다. 말라비틀어진 다른 집 소들과 달리 기름진 근육을 자랑하며 힘차게 땅을 박차는 누렁이의 모습은 탐욕스러운 최참판의 눈을 단번에 사로잡았다. 개 섞어라 저소, 저것이 바로 그놈이더냐. 최참판이 부채를 쫙 펼치며 소리치자 옆에서 굽신거리던 마름지주의 대리인이 쪼르르 달려와 아뢰었다. 예, 대감마님. 몇 해 전댁에서 병들어 버렸던 그 송아지를 덕인년이 주워다 키운 것입니다. 그 말을 들은 최참판의 얼굴이 불그락 푸르락해졌다. 자신이 버린 쓰레기가 보물이 되어 눈앞에 나타났으니 배가 아픈 것을 넘어 화가 치밀어 오른 것이다. 이런 괘씸한 것들을 보았나. 내 집에서 나간 물건이면 응당 내 것이건을 감히 천한 것들이 도둑질을 해가서 제 것처럼 부리고 있단 말이냐. 억지도 이런 억지가 없었으나 권세가 곧 법인 세상에서 최참판의 말은 곧 법령과도 같았다. 그는 탐욕스럽게 입맛을 다시며 마름에게 은밀한 지시를 내렸다. 어떻게든 저 소를 내 외양간으로 끌고 오너라. 구실은 만들면 그만인 것을. 며칠 후 마름과 덩치 큰 장정 멸치 덕이의 초가집으로 들이닥쳤다. 덕이는 마침 누렁이에게 줄 여물을 쓰고 있던 참이었다. 마름은 헛기침을 하며 으름장을 놓았다. 인연 덕이야. 네가 작년에 빌려 쓴 소장료가 얼마인지 아느냐. 금년 가뭄으로 쌀값이 천정부지로 솟았으니 이제 갚아야 할 돈이 원금의 3배가 넘느니라. 그것은 터무니없는 셈법이었다. 덕이가 빌린 것은 썩은 보리쌀 몇 되가 전부였으나 최참판은 이를 빌미로 누렁이를 빼앗으려는 수작이었다. 덕이는 솥뚜껑을 내려놓고 사정했다. 날이 흉년이라 먹을 것도 없는데 갑자기 갚으라 하시면 어찌합니까? 가을 추수가 끝나면 갚을 테니 제발 말미를 주십시오. 그러나 마름은 코웃음을 치며 덕이의 말을 잘랐다. 시끄럽다. 당장 갚을 돈이 없으면 저 소라도 내놓아라. 대감마님께서 특별히 저 짐승으로 빚을 탕감해 주시겠다 하셨다. 청천벽력 같은 소리에 덕이의 눈앞이 캄캄해졌다. 누렁이는 덕이에게 단순한 가축이 아니었다. 가족이자 친구였고 삶을 지탱하는 유일한 희망이었다. 덕이는 마당으로 뛰어나가 누렁이의 앞을 가로막고 두 팔을 벌렸다. 안 됩니다. 죽어도 못 내놓습니다. 이 소는 내 자식이나 마찬가지입니다. 차라리 내 몸을 팔아 갚겠습니다. 제 머리카락을 자르고 평생 종살이를 하더라도 갚을 테니 제발 이 소만은 건드리지 마십시오. 덕이는 바닥에 무릎을 꿇고 이마가 깨지도록 조아리며 읍소했다. 그녀의 절규는 처절하여 지나가던 까마귀조차 울음을 멈출 지경이었으나 피도 눈물도 없는 장정들은 덕이를 거칠게 발로 걷어찼다. 이 천한년이 어디서 감히 토를 달아 썩 비키지 못해 장정 하나가 덕이의 머리채를 잡아 내동댕이 쳤고 덕이는 흙바닥에 처박혀 신음했다. 주인이 공격당하는 것을 본 누렁이의 눈빛이 순식간에 변했다. 온순하기만 하던 소의 눈에 핏발이 서고 콧구멍에서는 거친 김이 뿜어져 나왔다. 음매에액 누렁이가 천지를 진동시키는 괴성을 지르며 앞발로 땅을 힘차게 굴렀다. 놈이 굵은 목을 휘두르자 소 콧두레를 잡으려던 장정 하나가 집단처럼 허공으로 날아가 떨어졌다. 누렁이는 쓰러진 덕이의 앞을 거대한 몸으로 막아서며 다가오는 놈들을 향해 뿔을 들이밀었다. 그 기세가 마치 산을 지키는 산군 산중과도 같아서 몽둥이를 들고 설치던 장정들은 기겁하여 뒷걸음질 쳤다. 이 미친 소가 사람을 잡네. 저놈 눈 좀 보게 살기가 등등의 마름은 엉덩방아를 댔으며 비명을 질렀다.
감히 소 따위가 사람에게 대항하리라고는 상상도 못했던 그들은 누렁이의 서슬 퍼런 기세에 눌려 혼비백산하여 도망칠 수밖에 없었다. 두고 보자. 관아에 고발하여 내년과 저 미친 소를 도살장에 넘겨버릴 테다. 폭풍 같던 소동이 지나가고 마당에는 정막만이 감돌았다. 덕이는 헝클어진 머리와 찢어진 옷매무새를 추스를 생각도 못한 채 멍하니 앉아있다가 왈칵 눈물을 쏟았다. 누렁아, 미안하다. 나 때문에 네가 몹쓸 꼴을 당했구나. 덕이의 서러운 울음소리에 누렁이는 천천히 고개를 숙여 덕이의 흑투성이 얼굴을 핥아주었다. 거친 혀의 감촉이 눈물을 닦아내자 덕이는 누렁이의 목을 끌어안고 오열했다. 소의 큰 눈망울에도 물기가 그렁그렁 맺혔다. 짐승도 알았던 것이다. 자신들을 둘러싼 세상의 탐욕이 얼마나 잔인한지, 그리고 자신들이 지켜야 할 것이 무엇인지. 누렁이는 덕이의 어깨에 턱을 괴고 나직한 소리로 울며 마치 걱정 말라는 듯 주인의 등을 비벼주었다. 그날 밤 덕이는 잠을 이루지 못하고 외양간으로 나가 집단 위에 누웠다. 차가운 방보다는 누렁이의 따뜻한 숨결이 느껴지는 이곳이 더 마음 편했기 때문이다. 달빛이 비치는 외양간에서 덕이는 누렁이의 등을 쓰다듬으며 혼잣말처럼 속삭였다. 저들이 다시 올 게다. 이번에는 더 무서운 사람들을 데리고 오겠지. 누렁아, 만약 내가 잡혀가거든 너는 뒤도 돌아보지 말고 산으로 도망치거라. 너마저 저 악마들의 손에 넘어가 고기 덩어리가 되는 꼴은 내 눈에 흙이 들어가도 못 본다. 덕이의 말귀를 알아들은 것일까. 되새김질을 하던 누렁이가 동작을 멈추고 그윽한 눈으로 덕이를 응시했다. 그 눈빛은 깊고도 슬퍼서 마치 인간의 언어로 다할 수 없는 천마디의 말을 건네는 듯했다. 나는 당신을 떠나지 않소. 죽음이 우리를 갈라놓을 때까지. 한편 쫓겨난 최참판의 하인들은 분기를 참지 못하고 주인에게 달려가 이를 고자질했다. 이야기를 전해 들은 최참판은 분노로 밥상까지 엎어버렸다. 뭐라 감히 백정년의 소새끼가 내 종놈들을 들이받아 이는 반역이다. 짐승이 주인을 무는 것은 상전의 도리를 어지럽히는 것과 같으니 내 기필코 저놈들을 가만두지 않으리라. 최참판은 즉시 붓을 들어 사또에게 보낼 서찰을 적어 내려갔다. 덕이가 흉년임에도 소장료를 갚지 않고 오히려 하인들을 시켜 난동을 부렸다는 새빨간 거짓말이 종이 위를 채웠다. 그는 사악한 미소를 지으며 서찰을 봉했다. 내일 날이 밝는 대로 관아의 포졸들이 들이닥칠 것이다. 그녀는 옥에 쳐넣고 그 소는 당장 끌고 와 내 생일 잔치상에 올릴 것이다. 마을의 공기는 무겁게 가라앉아 있었다. 가뭄으로 바싹 마른 나뭇가지들이 바람에 스치며 내는 소리가 마치 뼈가 부딪히는 소리처럼 스산하게 들려왔다. 덕이와 누렁이가 있는 낡은 초가집 위로 불길한 먹구름이 서서히 몰려오고 있었다. 다가올 내일이 이들에게 어떤 비극을 가져다 줄지, 그리고 그 비극 속에서 피어날 처절한 저항이 어떤 결말을 맺을지 아무도 알지 못한 채 밤은 깊어만 갔다. 오직 외양간의 늙은 등잔불만이 위태롭게 흔들리며 두 생명의 그림자를 길게 늘어뜨리고 있을 뿐이었다. 내 인연 관아의 법도가 지엄하거늘 어찌 감히 짐승을 앞세워 양반을 능멸하느냐. 여봐라. 전연을 당장 오라로 묶어라. 새벽의 정적을 깨고 들이닥친 포졸들의 고함 소리는 마치 저승사자의 불호령과도 같았다. 살인문이 박살나고 흙먼지가 자욱하게 피어오르는 마당 한복판에서 덕이는 짐승처럼 끌려 나오고 있었다. 억센 포승줄이 그녀의 팔목을 파고들어 피가 배어 나왔지만 덕이는 비명을 지르는 대신 핏발선 눈으로 외양간 쪽을 바라보았다. 안 된다. 누렁이는 놔두시오. 저 아이가 무슨 죄가 있다고. 덕이가 몸부림칠 때마다 포졸들의 몽둥이가 그녀의 어깨와 등짝을 무자비하게 내리쳤다. 퍽퍽하는 둔탁한 타격음이 살점을 찢는 고통보다 더 끔찍하게 고막을 때렸다. 그러나 덕이의 고통은 육신의 아픔이 아니라 자신을 구하기 위해 미쳐 날뛰는 누렁이를 바라보는 찢어지는 심정에 있었다.
외양간에서는 그야말로 피비린내 나는 사투가 벌어지고 있었으니 주인이 끌려가는 모습을 목격한 누렁이는 더 이상 순한 소가 아니었다. 놈은 콧김을 뿜으며 발광하듯 날뛰어 굵은 통나무 기둥을 들이받았다. 은매의 그 울부짖음은 분노를 넘어선 처절한 절규였다. 누렁이가 머리를 휘두를 때마다 건장한 포졸 서넛이 추풍낙엽처럼 나가 떨어졌고 놈의 뿔에 받힌 자는 비명을 지르며 나뒹굴었다. 이 미친 소가 활을 가져와라. 쏴 죽여야 한다. 포졸 대장이 겁에 질려 소리치자 궁수들이 활 시위를 당기기 시작했다. 그 끔찍한 광경을 본 덕이는 포승줄에 묶인 채 바닥을 기어가며 피를 토하듯 외쳤다. 안 돼, 쏘지 마라. 제발 쏘지 마시오. 누렁아, 제발 가만히 있거라. 네가 죽으면 나도 죽는다. 엎드려라. 제발. 주인의 피 맺힌 절규가 짐승의 귓가에 닿은 것일까. 금방이라도 포졸들의 가슴팍을 뚫어버릴 듯 돌진하던 누렁이가 덕이의 목소리에 멈칫했다. 놈은 거칠게 숨을 몰아쉬며 붉게 충혈된 눈으로 덕이를 바라보았다. 덕이의 눈에서 흘러내리는 눈물이 놈의 이성을 겨우 붙잡아 매고 있었다. 내가 살려면 네가 참아야 한다. 덕이의 눈빛이 그렇게 말하고 있었다. 누렁이는 억울함에 몸을 부르르 떨면서도 주인을 위해 서서히 뒷걸음질 쳤다. 그 틈을 타 포졸들이 달려들어 굵은 쇠사슬로 누렁이의 목과 다리를 칭칭 감았다. 쇠사슬이 살을 파고드는 고통 속에서도 누렁이는 덕이에게서 시선을 떼지 않은 채 구슬픈 울음을 토해냈다. 그 소리는 마치 나를 두고 가지 마시오라는 애원 같아서 구경하던 마을 사람들의 가슴마저 서늘하게 만들었다. 관아의 형틀에 묶인 덕이의 몰골은 처참하기 그지없었다. 머리카락은 산발이 되어 얼굴을 덮었고 입가는 터져 피범벅이 되어 있었다. 그러나 높디 높은 대청마루 위에 앉아 부채를 붙이고 있는 최참판과 사또의 얼굴에는 비릿한 조소가 감돌 뿐이었다. 듣거라. 내년이 훔쳐간 소가 원래 최참판 댁의 재물임은 천하가 다 아는 사실이다. 게다가 소장료를 갚지 않고 사병을 풀어 난동을 부렸다 하니 내 죄는 능지처참에 해당한다. 사또의 추상 같은 판결에 덕이는 억울함에 가슴을 치며 읍소했다. 사또 날이 억울합니다. 그 소는 똥구덩이에 버려져 죽어가던 것을 제가 제사를 깎아 살려낸 것입니다. 버린 물건을 거두어 살린 것이 어찌 도둑질입니까? 하늘이 보고 땅이 보고 있습니다. 닥쳐라. 천한 백정년이 어디서 주둥이를 놀리느냐. 최참판이 곁에서 이죽거리며 말을 보댔다. 사또 전현이 요물을 키워 마을을 어지럽히고 있소이다. 저 소는 보통 짐승이 아니라 사람을 홀리는 요물이니 당장 전현을 옥에 가두고 소는 도살하여 마을 잔치를 벌여야 마땅할 것이요. 그 말에 덕이는 눈이 뒤집힐 듯한 분노를 느꼈다. 내 자식 같은 소를 잡아먹겠다니 차라리 내 심장을 꺼내 갈아 소리치고 싶었다. 매우 쳐라. 전현이 실토할 때까지 쳐라. 사또의 명에 형리가 곤장을 치켜들었다. 쩌렁쩌렁한 타격음과 함께 덕이의 살점이 터져 나갔으나 그녀는 이를 악물고 신음소리조차 내지 않았다. 정신을 잃으면 누렁이가 죽는다는 생각 하나로 흐려지는 의식을 억지로 부여잡았다. 결국 덕이는 피투성이가 된 채 질질 끌려가 차가운 옥사에 내동댕이 쳐졌다. 덕이가 갇힌 감옥은 습하고 곰팡이 냄새가 진동하는 지하 토굴이었다. 손가락만 한 빛 한 줄기 들어오지 않는 칠흑 같은 어둠 속에서 덕이는 찢어진 상처의 고통보다 더 큰 마음의 고통에 시달려야 했다. 누렁아, 지금 어디 있느냐? 밥은 먹었느냐? 저놈들이 너를 때리지는 않았느냐? 그녀는 차가운 돌바닥을 긁으며 하염없이 눈물을 흘렸다. 그때였다. 밖에서 기이한 바람 소리가 들려오기 시작했다. 며칠 전부터 징조를 보이던 날씨가 심상치 않게 변하고 있었다. 대낮부터 하늘이 먹물처럼 검게 물들더니 저 멀리 산 너머에서 천지가 개벽할 듯한 천둥 소리가 우르릉 쾅 하고 울려 퍼졌다.
마른 하늘에 날벼락이라도 칠 듯한 살벌한 기세였다. 밤이 깊어지자 옥사 밖에서는 스산한 바람과 함께 빗방울이 후두둑 떨어지기 시작했다. 처음에는 모래알처럼 작던 빗방울이 순식간에 굵어지더니 이내 하늘에 구멍이라도 난 듯 폭포수처럼 쏟아져 내렸다. 가문 끝에 찾아온 단비가 아니라 세상을 집어삼킬 듯한 재앙의 폭우였다. 빗소리에 섞여 어디선가 둔탁한 소리가 들려왔다. 쿵, 쿵. 마치 거대한 돌덩이가 땅을 울리는 듯한 소리. 덕이는 본능적으로 고개를 들었다. 그 소리는 옥사의 두꺼운 담장 밖에서 들려오고 있었다. 누렁이니 덕이가 쉰 목소리로 불렀다. 대답이라도 하듯 밖에서 하는 낮고 굵은 울음소리가 들려왔다. 그것은 환청이 아니었다. 최참판댁 외양간에 쇠사슬로 묶여있던 누렁이가 폭풍우가 몰아치는 틈을 타 기둥을 뽑아버리고 탈출한 것이다. 놈은 피가 흐르는 목을 하고서도 본능적으로 주인이 갇혀있는 관아로 달려온 것이었다. 높은 담장에 가로막혀 들어오지는 못하고 담벼락에 머리를 비비며 주인의 냄새를 찾고 있는 것이었다. 덕이는 벽을 더듬어 누렁이의 숨결이 느껴지는 곳에 얼굴을 대었다. 차가운 돌벽 하나를 사이에 두고 사람과 소는 서로의 존재를 확인했다. 바보 같은 놈, 도망치라니까 왜 여기를 와? 어서 산으로 가거라. 여기 있으면 죽는다. 덕이는 벽을 치며 울부짖었지만 밖에서는 빗소리를 뚫고 끊임없이 젖은 흙을 파헤치는 소리만이 들려올 뿐이었다. 누렁이는 떠날 생각이 없었다. 주인이 나오지 않는다면 이 자리에서 돌이 되어서라도 기다리겠다는 듯 놈은 폭우를 온몸으로 맞으며 옥사 밖을 지켰다. 그 시각 최참판은 기생들을 끼고 술판을 벌이고 있었다. 으하하 알터니가 빠진 듯 시원하구나. 내일 날이 밝는 대로 그 소를 잡아 육회도 뜨고 국도 끓여라. 천한년이 키운 고기 맛이 어떤지 내 직접 맛보리라. 그는 창밖에서 몰아치는 비바람 소리를 안주 삼아 술잔을 기울였으나 자연의 분노가 얼마나 무서운지 짐작조차 하지 못했다. 하늘은 인간의 탐욕을 씻어내리려는 듯 무서운 기세로 물을 퍼부었다. 마을 앞을 흐르던 개천은 이미 범람하여 흙탕물이 둑을 넘실거리고 있었고 산비탈의 흙더미는 위태롭게 빗물을 머금고 있었다. 새벽녘이 되자 상황은 걷잡을 수 없이 악화되었다. 빗줄기는 시야를 가릴 정도로 거세졌고 천둥 번개는 쉴 새 없이 내리꽂혔다. 관아의 마당까지 물이 차오르기 시작하자 졸고 있던 옥졸들이 기겁하여 일어났다. 물이 들어온다. 큰 물이다. 사람들의 비명소리가 빗소리에 묻혀 아득하게 들려왔다. 감옥 안의 덕이도 발목까지 차오른 물을 느끼고 몸을 떨었다. 이대로라면 꼼짝없이 수장될 운명이었다. 하지만 그녀의 귀에는 자신의 목숨을 걱정하는 소리보다 담장 밖에서 들려오는 누렁이의 울음소리가 더 크게 들렸다. 물이 불어나자 누렁이도 당황한 듯 울부짖고 있었다. 누렁아 가라, 제발 가거라. 덕이가 목이 터져라 외쳤지만 소의 울음소리는 점점 더 가까워지고 있었다. 갑자기 콱광하는 굉음과 함께 옥사의 한쪽 벽이 무너져 내렸다. 빗물에 지반이 약해진 흙담이 무너진 것이다. 흙탕물과 함께 거대한 그림자가 감옥 안으로 들이닥쳤다. 번개가 번쩍이는 찰나 덕이는 보았다. 무너진 담장 사이로 뿔을 앞세우고 뛰어드는 누렁이의 모습을. 놈의 온몸은 진흙과 피로 뒤덮여 있었고 내 다리는 상처투성이었지만 눈빛만은 형형하게 빛나고 있었다. 누렁이는 물이 허리까지 차오른 감옥 안으로 거침없이 들어와 덕이를 가로막고 있던 나무 창살을 뿔로 들이받았다. 우직근 썩은 나무 창살이 박살나며 길이 열렸다. 누렁아. 덕이는 믿을 수 없는 광경에 다리에 힘이 풀려 주저앉았다. 누렁이는 덕이에게 다가와 젖은 코로 그녀의 얼굴을 비비며 빨리 타라는 듯 등을 내밀었다. 짐승이 주인을 구하러 지옥 불구덩이, 아니, 수마쉐이모가 덮친 감옥까지 뚫고 들어온 것이다. 이것은 단순한 충직함을 넘어선 하늘이 감동할 만한 기적이었다. 그러나 감동에 젖어 있을 시간이 없었다.
밖에서는 둑이 터졌다. 둑이 터졌어 하는 절망적인 비명이 들려오고 있었고 거대한 흙탕물 해일이 마을을 집어삼키기 위해 맹렬한 기세로 밀려오고 있었다. 최참판의 기와집도 덕이의 초가집도 그리고 이 관아마저도 곧 물속으로 사라질 위기였다. 누렁이는 주저하는 덕이의 옷자락을 입으로 물어 잡아당겼다. 덕이는 정신을 차리고 누렁이의 목을 끌어안으며 널찍한 등 위로 올라탔다. 그래 가자. 죽더라도 같이 죽고 살더라도 같이 살자. 덕이가 누렁이의 등에 엎드리자마자 누렁이는 물살을 가르며 무너진 담장 밖으로 뛰쳐나갔다. 그 순간 마을 뒷산에서 산사태가 일어나 거대한 토사가 마을을 덮쳤고 둑이 터진 강물은 성난용처럼 굽이치며 모든 것을 파괴하기 시작했다. 세상은 온통 흑빛 물바다였고 그 아수라장 속에서 오직 누렁이와 덕이만이 생존을 위한 처절한 항해를 시작하고 있었다. 그들을 기다리고 있는 것은 삶인가 죽음인가 아무도 알 수 없는 혼돈의 밤이었다. 천지는 그야말로 아비규환 아비저관의 생지옥으로 변해 있었다. 둑이 터져 일시에 쏟아져 내린 강물은 성난 황룡처럼 마을을 휘감아 돌며 눈에 보이는 모든 것을 집어삼키고 있었으니 거대한 느티나무가 뿌리째 뽑혀 둥둥 떠내려가고 사람들의 가재 도구가 흙탕물 위를 춤추듯 떠다니는 광경은 차마 눈뜨고 볼 수 없는 참상이었다. 살려주시오. 사람 살려. 검붉은 탕류 속에서 들려오는 사람들의 비명소리는 천둥소리에 묻혀 모기 소리처럼 가루프게 들렸고 지붕 위에 올라가 가까스로 목숨을 부지한 이들은 공포에 질려 하얗게 질린 얼굴로 하늘만 원망하고 있었다. 그 거친 물살 한가운데 작은 점 하나가 위태롭게 떠내려가고 있었으니 바로 누렁이의 등에 매달린 덕이었다. 덕이는 백가죽이 찢어질 듯한 공포 속에서도 누렁이의 굵은 목을 생명줄인 양 꽉 껴안고 있었다. 차가운 흙탕물이 입과 코로 들이닥쳐 숨을 쉬기조차 힘들었으나 덕이는 정신을 놓지 않으려 안간힘을 썼다. 누렁이는 그야말로 사력을 다하고 있었다. 내 다리는 쉴 새 없이 물살을 헤치고 있었으나 거센 급류는 자꾸만 그들을 하류로 죽음의 소용돌이 속으로 밀어넣으려 했다. 놈의 콧구멍은 터질 듯 벌렁거렸고 붉게 충혈된 눈은 오직 저 멀리 보이는 언덕물에 잠기지 않은 유일한 피난처를 향해 고정되어 있었다. 누렁아 조금만 더 힘을 내라. 덕이가 귀에다 대고 소리쳤지만 누렁이의 귀에는 우문거리는 물소리밖에 들리지 않았으리라. 그때였다. 상류에서 떠내려오던 거대한 대들보 하나가 흉기처럼 날아와 누렁이의 옆구리를 강타했다. 퍼옥 하는 둔탁한 소리와 함께 누렁이가 휘청거렸고 붉은 피가 흙탕물 위로 번져나갔다. 덕이는 비명을 질렀다. 안 돼. 누렁아 고통에 몸부림치며 물속으로 가라앉는가 싶더니 누렁이는 이내 다시 수면 위로 머리를 쳐들었다. 놈은 신음소리 한 번 내지 않고 으스러진 갈비뼈의 고통을 삼키며 다시 발길질을 시작했다. 그 시각 마을에서 가장 높은 지대에 위치했던 최참판의 기와집도 물살을 견디지 못하고 무너져 내리고 있었다. 내 돈, 내 금덩이들 지붕 꼭대기에 위태롭게 매달려 있던 참판은 제 목숨보다 소중한 동괴를 가슴에 품고 발버둥치고 있었다. 하인들이 던져준 밧줄이 눈앞에 있었으나 그는 돈괴를 놓지 못해 밧줄을 잡을 수가 없었다. 대감마님 괴짝을 버리시고 줄을 잡으십시오. 어서요. 하인들이 애타게 소리쳤지만 탐욕에 눈이 먼 최참판의 귀에는 아무것도 들리지 않았다. 바로 그때 집채만한 파도가 기와집을 덮쳤다. 으아악 외마디 비명과 함께 최참판은 동괴를 껴안은 채 탕류 속으로 사라졌다. 무거운 금덩이들이 그의 몸을 짓눌러 물 위로 떠오르지 못하게 만든 것이다. 평생을 긁어모은 재물이 결국 자신의 무덤이 되어버린 순간이었다. 덕이와 누렁이는 최참판이 사라진 자리 근처를 지나고 있었다. 물살에 휩쓸려 허우적대던 최참판의 비단 가시 덕이의 눈앞으로 스쳐 지나갔다.
인과응보, 인고잉보라 했던가. 하늘의 그물은 성긴 듯하여도 악인을 결코 놓치지 않는 법이었다. 하지만 덕이는 남의 죽음을 고소해야 할 겨를이 없었다. 누렁이의 호흡이 점점 거칠어지고 속도가 느려지고 있었기 때문이다. 놈의 입에서는 거품과 함께 핏물이 섞여 나오고 있었고 눈꺼풀은 천근만근 무거워 보였다. 누렁아, 안 된다. 여기서 멈추면 안 돼. 내가 너를 두고 어찌 살라고. 제발. 덕이는 자신의 옷고름을 풀어 누렁이의 목과 자신의 팔을 단단히 묶었다. 네가 죽으면 나도 죽는다는 무언의 결이었다. 그 마음이 통했는지 가물어가던 누렁이의 눈빛에 다시금 생기가 돌기 시작했다. 마침내 물에 잠기지 않은 마을 뒷산 언덕배기에 다다랐을 때 그곳에는 이미 간신히 살아남은 마을 사람들과 관아의 사또 포졸들이 모여 떨고 있었다. 그들은 믿을 수 없는 광경에 입을 다물지 못했다. 성난 파도 속을 헤치고 나타난 거대한 짐승 온몸이 상처투성이가 된 채 주인을 등에 업고 헤엄쳐오는 황소의 모습은 마치 전설 속에서 튀어나온 수호신과도 같았기 때문이다. 저 저것 보게 덕이네. 소야. 그 미친 소가 주인을 살려내고 있어. 사람들이 웅성거리기 시작했다. 세상에 짐승이 사람보다 낫다더니 저 거센 물살을 뚫고 오다니 하늘이 도운 게야. 사또 역시 넋을 잃고 그 광경을 바라보았다. 자신이 죄인이라 명하여 옥에 가두었던 여인이 자신이 요물이라 하여 죽이려 했던 짐승의 도움으로 살아 돌아오고 있는 것이었다. 누렁이는 마지막 힘을 짜내어 언덕 기슭의 바위에 앞발을 걸쳤다. 그러나 힘이 다했는지 뒷다리가 자꾸만 미끄러졌다. 물살은 집요하게 누렁이의 엉덩이를 잡아당겼다. 으음매. 누렁이가 고통스러운 듯 짧게 울부짖으며 발톱이 빠지도록 바위를 긁어댔다. 덕이는 재빨리 누렁이의 등에서 뛰어내려 바위 위로 올라갔고 젖먹던 힘까지 다해 밧줄을 잡아당겼다. 올라와 어서 주변에 있던 마을 장정들이 그 모습을 보고 우르르 달려나왔다. 당겨, 어서 당겨. 평소 덕이를 무시하던 사람들, 돌을 던지던 왈패들까지 합세하여 누렁이의 뿔과 목을 잡아 끌었다. 사람들의 도움으로 누렁이의 거대한 몸집이 마침내 물 밖으로 끌려 올라왔다. 틈에 오르자마자 누렁이는 쿵 소리를 내며 그 자리에 쓰러졌다. 누렁아, 누렁아. 덕이는 흙투성이가 된 채 쓰러진 소의 목을 끌어안고 통곡했다. 누렁이는 숨을 헐떡이며 눈을 뒤집고 있었고 옆구리의 상처에서는 붉은 피가 콸콸 쏟아져 빗물에 씻겨 내려갔다. 덕이는 자신의 치마를 찢어 상처를 막으며 울부짖었다. 눈 좀 떠봐. 기껏 살아나왔는데 왜 이러는 거야. 나만 살리고 너는 가려는 거냐. 그 처절한 울음소리는 비 그친 하늘에 메아리쳤다. 주변에 둘러선 마을 사람들도 숙연해져 코끝을 붉혔다. 최참판의 시신은 찾을 길 없이 떠내려갔으나 이 미천한 짐승은 제 목숨을 바쳐 주인을 구했으니 누가 짐승이고 누가 사람인지 알 수 없는 노릇이었다. 사또는 젖은 갓을 고쳤으며 한숨을 내쉬었다. 내 눈이 멀었었구나. 진정한 의의가 무엇인지 짐승에게 배우는도다. 그때 기적 같은 일이 일어났다. 사또의 의원이 달려와 급히 침을 놓고 지혈을 하자 미동도 없던 누렁이의 배가 크게 들썩이더니 푸르르 하고 콧김을 내뿜은 것이다. 살았다. 소가 살았어. 사람들이 환호성을 질렀다. 누렁이는 힘겹게 눈을 뜨고 덕이를 바라보았다. 그 눈빛은 여전히 맑고 깊었다. 덕이는 누렁이의 머리에 얼굴을 묻고 하염없이 눈물을 흘렸다. 고맙다. 정말 고맙다. 비가 그친 하늘에는 먹구름이 걷히고 한 줄기 서광이 비치기 시작했다. 그 빛은 쓰러진 누렁이와 덕이를 성스럽게 비추었고 사람들은 그 앞에서 저절로 고개를 숙였다. 물난리가 휩쓸고 간 자리는 처참했지만 그 폐허 위에서 새로운 질서가 세워지고 있었다. 사또는 즉석에서 판결을 내렸다. 듣거라. 최참판은 탐욕으로 인해 천벌을 받아 죽었으되 덕이와 그 소는 하늘이 감동할 효성과 의리를 보여주어 살아남았다.
이는 하늘의 뜻이니 덕이의 죄는 모두 무효로 하고 오히려 상을 내려 마땅하다. 또한 이 소는 더 이상 가축이 아니라 의로운 소의유 이녀라 칭할 것이니 누구도 함부로 대하지 말라. 사또의 말에 마을 사람들은 옳소 지당하신 말씀이요 하며 박수를 보냈다. 옥살이를 하고 죽을 뻔했던 덕이는 하루아침에 마을의 영웅이 되었고 누렁이는 마을의 수호신으로 추앙받게 된 것이다. 그러나 덕이에게는 세상의 칭송보다 누렁이의 안위가 더 중요했다. 그녀는 사람들이 건네주는 죽 한 그릇도 마다하고 밤새 누렁이 곁을 지켰다. 마을 사람들은 십시일반으로 약초를 구해오고 비를 피할 천막을 쳐주었다. 누렁이의 상처에 좋은 약을 바르고 덕이에게 따뜻한 국밥을 대접하며 지난날의 잘못을 빌었다. 덕이, 자네 우리가 잘못했네. 겉모습만 보고 자네를 괄시하고 이 영물을 알아보지 못했어. 부디 용서하게. 왈패 두목이 머리를 긁적이며 사과하자 덕이는 배숙해진 얼굴로 옅은 미소를 지었다. 아닙니다. 다 지난 일인걸요. 우리 누렁이만 살면 됩니다. 그녀의 마음은 비 온 뒤의 하늘처럼 맑고 넓었다. 며칠 후 물이 빠지고 복구 작업이 시작되었을 때 놀라운 소식이 전해졌다. 최참판의 시신이 하류에서 발견되었는데 그토록 아끼던 동괴는 온데간데 없고 손에는 썩은 지푸라기 한 줌만이 쥐어 있었다는 것이다. 반면 덕이의 무너진 초가집터에서는 땅속에 묻어두었던 항아리가 온전하게 발견되어 당장의 생계를 이을 수 있게 되었다. 사람들은 이를 두고 하늘이 내린 판결이라며 입을 모았다. 악인은 망하고 의인은 흥한다는 권선징악 휜산청억의 이치가 눈앞에서 증명된 셈이었다. 누렁이도 덕이의 지극정성 덕분에 차츰 기력을 회복하여 비틀거리면서도 제 발로 서서 여물을 씹을 수 있게 되었다. 덕이가 누렁이의 등을 쓰다듬으며 눈물을 글썽이자 누렁이는 묵직한 머리로 덕이의 어깨를 툭 치며 장난을 걸었다. 죽음의 강을 함께 건너온 둘 사이에는 이제 말로 표현할 수 없는 끈끈한 유대가 흐르고 있었다. 조정에서도 이 기이한 이야기를 전해 듣고 암행어사를 파견하여 사실을 확인하게 했다. 어사는 마을 사람들의 증언과 누렁이의 영물스러운 자태를 보고 깊이 감동하여 임금께 상소를 올렸다. 전하 시골의 한 천한 여인이 병든 소를 자식처럼 거두어 길렀고 그 소가 홍수 속에서 주인을 구해내었으니 이는 삼강오륜이 땅에 떨어진 이 시대에 귀감이 될 만한 일이옵니다. 하물며 짐승도 은혜를 아는데 사람이 어찌 이를 모르겠사옵니까? 임금은 크게 기뻐하며 덕이에게 면천맨젠의 은전을 내리고 누렁이에게는 보은우 보은유라는 칭호와 함께 비단옷을 하사했다. 또한 최참판이 불법으로 착취했던 토지를 몰수하여 덕이에게 일부 나누어 주도록 명하니 덕이는 하루아침에 백정의 딸에서 양인이 되고 자기 땅을 가진 농군이 되는 경사를 맞이하게 되었다. 이제 모든 고난과 시련은 끝이 났다. 폭우가 씻어간 자리에는 더 단단하고 비옥한 땅이 드러났고 덕이와 누렁이의 앞날에는 따스한 햇살만이 기다리고 있는 듯했다. 하지만 진정한 행복은 벼슬이나 재물에 있는 것이 아니라 생사를 함께한 동반자와 평화롭게 늙어가는 것에 있음을 덕이는 누구보다 잘 알고 있었다. 그녀는 임금이 하사한 비단옷보다 누렁이의 거친 털가죽이 더 좋았고 넓은 기와집보다 누렁이와 함께 쉴 수 있는 외양간 옆의 작은 평상이 더 편안했다. 폭풍우가 지나간 뒤의 고요함 속에서 덕이와 누렁이는 서로를 의지하며 새로운 삶의 첫발을 내디디고 있었다. 홍수가 휩쓸고 간 자리에 다시 새싹이 돋고 무너진 두 귀로는 이름 모를 들꽃들이 흐드러지게 피어났다. 자연의 치유력은 실로 경이로워서 마을을 삼킬 듯 흉포하게 굴던 물길은 언제 그랬냐는 듯 다시 유유히 흐르며 가을 햇살을 반짝이고 있었다. 대재앙이 지나간 마을에는 상전벽해 상캔비하이와도 같은 변화가 일어났으니 가장 큰 변화는 바로 마을 어귀에 번듯하게 들어선 기와집의 주인이었다.
과거 비바람만 겨우 피하던 썩은 초가집이 있던 자리에는 이제 튼튼한 대들보와 매끈한 기와를 얹은 새집이 들어섰고 그 집의 주인은 다름 아닌 덕이었다. 임금님께서 하사하신 재물과 최참판에게서 몰수한 토지를 받아 하루아침에 부자가 되었지만 덕이는 거들먹거리는 법 없이 여전히 소박한 베옷을 입고 흙을 만지며 살았다. 다만 달라진 것이 있다면 이제 누구도 그녀를 돼지라 부르지 않고 덕이 아씨 혹은 이유 이뇨 내라 부르며 존경의 눈빛을 보낸다는 점이었다. 의운의 이 콩 좀 보게나. 자네가 준 종자로 심었더니 알이 아주 굵어. 지나가던 이웃들이 덕이에게 먼저 인사를 건네며 살갑게 굴었다. 덕이는 환하게 웃으며 그들의 손을 잡았다. 과거 자신에게 돌을 던지던 사람들이었으나 덕이는 그들을 원망하는 대신 곡간을 열어 배고픈 이들에게 곡식을 나누어 주었다. 사람이 배가 고프면 인심이 사나워지는 법이지요. 다 같이 잘 살아야 누렁이도 기뻐할 것입니다. 그녀의 넓은 아량에 마을 사람들은 고개를 숙이며 부끄러워했고 덕이의 집마당은 늘 사람들의 온기로 북적였다. 그리고 그 평화로운 풍경의 중심에는 언제나 늙은 황소 누렁이가 있었다. 누렁이는 이제 더 이상 밭을 갈지 않았다. 임금님께서 내리신 교지에 따라 나라에서 인정한 의로운 소가 되었으니 힘든 노역에서 면제되어 편안한 노후를 보내게 된 것이다. 누렁이는 하루 종일 따뜻한 햇볕이 드는 마당 평상 옆에 엎드려 되새김질을 하거나 덕이가 빗겨주는 털 빗질을 즐기며 신선 노름을 하였다. 마을 아이들이 몰려와 누렁이의 등에 올라타거나 뿔을 잡고 장난을 쳐도 누렁이는 그저 음매하고 너털웃음 같은 울음을 울며 아이들의 뺨을 핥아줄 뿐이었다. 그 모습은 마치 마을을 지키는 인자한 수호신이자 덕이의 든든한 아버지와도 같았다. 어느 늦가을 덕이에게도 늦가기 봄날이 찾아왔으니 마을에서 성실하기로 소문난 목수 만석이라는 사내가 덕이에게 청혼을 해온 것이다. 만석은 홍수 때 덕이의 집을 새로 지어주며 짐승을 자식처럼 아끼는 덕이의 고운 마음씨에 반했다고 했다. 내 비록 가진 것은 톱과 망치뿐이나 평생 당신과 저 소를 굶기지는 않으리다. 투박하지만 진심 어린 고백에 덕이는 눈물을 흘리며 고개를 끄덕였다. 혼례가 치러지던 날 마을은 잔치 분위기로 들썩였다. 사무관대를 쓴 신랑과 연지곤지를 찍은 신부 덕이가 맞절을 할 때 마당 한쪽에는 붉은 비단천을 목에 두른 누렁이가 점잖게 앉아 그들을 지켜보고 있었다. 사람들이 손님도 절을 받으시오 하고 농을 던지자 누렁이는 마치 알아들었다는 듯 길게 음매하고 화답하여 좌중을 웃음바다로 만들었다. 세월은 유수와 같이 흘러 덕이와 만석 슬아에는 토끼 같은 자식들이 셋이나 태어났다. 아이들은 걸음마를 떼자마자 누렁이의 다리 사이를 기어다니며 자랐다. 누렁이는 아이들의 보행기이자 가장 친한 친구였다. 막내가 울면 누렁이가 꼬리로 파리를 쫓아주며 달랬고 아이들이 낮잠을 잘 때면 자신의 배를 베개로 내어주었다. 덕이는 마루에 앉아 그 평화로운 광경을 바라보며 바느질을 하곤 했다. 누렁아 고맙다. 네가 내 목숨만 살린 게 아니라 내게 이런 행복한 가정을 선물해 주었구나. 덕이가 중얼거리면 늙어 눈썹이 하얗게 센 누렁이는 지그시 눈을 감고 그 말을 음미하는 듯했다. 그러나 짐승의 시간은 사람의 시간보다 빠르게 흐르는 법. 누렁이가 덕이를 만난 지 20년이 훌쩍 넘었을 무렵 누렁이는 눈에 띄게 기력이 쇠해져 갔다. 윤기 흐르던 황금빛 털은 푸석해졌고 강철 같던 다리는 일어서기조차 힘겨워 보였다. 이빨이 빠져 여물을 씹지 못하게 되자 덕이는 젊은 시절 그랬던 것처럼 다시 쌀을 갈아 미음을 끓여 누렁이에게 먹여주었다. 많이 먹어라. 그래야 기운을 차리지. 덕이는 숟가락으로 미음을 떠먹이며 눈시울을 붉혔다. 누렁이는 힘겹게 미음을 받아먹으면서도 덕이를 바라보는 눈빛만은 여전히 맑고 깊은 호수 같았다. 그 눈빛은 말하고 있었다. 울지 마시오.
나는 충분히 행복했소. 겨울이 지나고 매화가 꽃망울을 터뜨리던 어느 따스한 봄날 오후였다. 누렁이는 여느 때처럼 따뜻한 볕이 드는 외양간 앞 집단 위에 누워 있었다. 덕이가 콩깍지를 삶아가지고 나왔을 때 누렁이는 평소와 달리 고개를 들지 않았다. 누렁아, 밥 먹자. 덕이가 다가가 흔들었지만 누렁이는 깊은 잠에 빠진 듯 미동도 하지 않았다. 덕이의 가슴이 쿵 내려앉았다. 떨리는 손으로 코에 손을 대어보니 숨결이 느껴지지 않았다. 누렁이는 고통 없이 마치 봄잠을 자듯 아주 편안하게 눈을 감고 떠난 것이었다. 놈의 입가에는 옅은 미소마저 서려 있었다. 주인이 주는 따뜻한 사랑 속에서 천수를 다 누리고 가는 짐승의 마지막 모습이었다. 누렁아, 가니 정말 가는 거니? 덕이는 식어가는 누렁이의 머리를 품에 안고 소리 죽여 울었다. 통곡보다는 깊은 슬픔과 감사함이 뒤섞인 눈물이었다. 남편 만석과 아이들도 달려와 누렁이의 주검을 붙들고 엉엉 울었다. 마을 사람들도 소식을 듣고 하나둘씩 모여들었다. 누구는 채시를 들고 누구는 술병을 들고 왔다. 마을을 구한 소가 갔구먼. 사람보다 나은 소가 갔어. 노인들은 혀를 차며 눈물을 훔쳤다. 덕이는 누렁이가 평소 좋아하던 마을 뒷산 마을이 한눈에 내려다 보이는 양지바른 언덕에 누렁이를 묻어주기로 했다. 장례는 마치 사람의 그것처럼 정성스럽게 치러졌다. 만석이 직접 짠 관에 누렁이를 안치하고 덕이가 지은 고운 수의를 입혔다. 마을 사람들 모두가 상여를 따르며 의로운 소의 마지막 길을 배웅했다. 무덤 앞에는 이우지며 이뇨즈모라 새긴 비석이 세워졌다. 덕이는 무덤가에 앉아 누렁이가 좋아하던 쑥을 심으며 마지막 작별 인사를 건넸다. 잘 가거라. 다음 생에는 부디 사람으로 태어나거라. 그때는 내가 너의 누이가 되고 어미가 되어 더 잘해줄 테니. 아니, 그냥 다시 소로 태어나도 좋다. 내 곁에만 와 다오. 바람이 불어와 덕이의 눈물을 닦아주었다. 바람결에 희미한 원앙 소리가 들리는 듯했다. 딸랑딸랑. 이제는 편안히 쉬러가는 누렁이의 영혼이 보내는 인사였으리라. 세월은 다시 흘러 덕이 또한 호우백발의 할머니가 되었다. 그녀는 매일 아침 누렁이의 무덤을 찾아가 말벗을 하곤 했다. 마을에는 전설 같은 이야기가 전해져 내려왔다. 욕심쟁이 최참파는 물고기 밥이 되었지만 착한 덕이와 의로운 소는 복을 받아 대대손손 번창하였다는 이야기. 여름 장마철이 되어 강물이 불어날 때면 사람들은 강가에 서서 아이들에게 일러주었다. 옛날에 이 강물을 가르고 주인을 구한 소가 있었단다. 짐승도 은혜를 입으면 목숨을 바쳐 갚는 법인데 하물며 사람으로 태어나 은혜를 모르면 짐승만도 못한 것이지. 어느 날 밤덕이는 꿈을 꾸었다. 꿈속에서 그녀는 다시 젊은 시절의 모습이었고 눈앞에는 전성기 때처럼 늠름하고 윤기가 흐르는 누렁이가 서 있었다. 누렁이가 음매하고 우렁차게 울며 덕이에게 등을 내어주었다. 덕이는 웃으며 그 등에 올라탔다. 누렁이는 구름을 밟고 하늘 높이 날아올랐다. 아래로는 평화로운 마을과 누렇게 익은 황금 들판이 펼쳐져 있었다. 그래 가자. 어디든 같이 가자. 덕이의 행복한 웃음소리가 하늘에 메아리쳤다. 다음 날 아침 가족들이 방에 들어갔을 때 덕이는 편안한 얼굴로 잠들어 있었다. 입가에는 꿈속에서 누렁이를 만난 듯 행복한 미소가 머물러 있었다. 백정의 딸로 태어나 천대받던 한 여인과 진흙탕에 버려져 죽어가던 병든 송아지. 세상 가장 낮은 곳에서 만난 두 외로운 영혼은 서로를 살리고 서로를 지키며 탐욕으로 얼룩진 세상에 진정한 사랑과 의리가 무엇인지 가르쳐주고 함께 하늘의 별이 되었다. 덕인의 집마당 감나무 아래에는 오늘도 바람이 머물다 가고 뒷산 언덕의 누렁이 무덤가에는 이름 모를 들꽃들이 피어나 그들의 아름다운 이야기를 속삭이고 있었다.